สุดสดายบอกอ่อนจมเจ็ดขมายดังขนองกลายเตะบ่าสมเรียบสู้กราบไหวมงคลไทยราไทยระกรบอังตีการะเรียบสู้บองปอนจมเจ็ดขมายบ่าขยมบานตะใส่จำนองชื่อเทพบันไตเทียนบอดเตะบันไตมนในสระดับจมเรียงบอดสั้นบ่าบางจมเรียงบ่าจมเรียงบ่าอะไรมาจำบ้านจำเรียกบางคนมาบอดสันไม่ก็ถอยจีจำเรียกบอดบางคนสุดสดายบ้างบองตรายสุดสดายบองตรายสุดสดายสมดัดแต่โจปโกตึกพอกช้ำแมนช้ำมาสุดใดเมื่อจำเรียงบอดในบางจังใจซ้อบางโอนใดสุดใดปนสกใส่มามนสกใส่มามาสุดใดไงนั่งคุยเงียบมองสว่างไงอายุว่าไงนี่ได้ว่าสมบัติโอนโชรูมหลัดแซ่บันจานมาเจอคณีปีปัญหาปฏิกรรมปีอ่ะว่ะอดมีนเรื่องไอ้นี่ใหญ่ได้ว่าใหญ่ไปเรื่องเจียบอ่ะปุ๊บยืนดังหายเจียดขมายืนกับปงตะรองครุหายขมายืนสุดได้โปรมับสุดได้บ่าโปรมับเมื่อมีบองโปนโจลจราได้บ่าสุดได้บ่าได้สุดได้บ่าบ่าวิดีโอคือมาอัดเจนแรมีเรื่องจะร้านจังเยอะองค์ไงนี่ฮะไงสกได้ป่ะก็ไงจะห้อจะลำไงสกสมทุกจะลำไงจะห้อมาไงจะห้อตีสามมุ้ยขายดอกปีป้อนมาผีปูนผีบางบางจุดดัดชั้นนำดีได้ป่ะจังลืมเหมือนเต้นมาเปรียบเรียลืมนะมาลืมขายดอกติดขายดอกมวยสายขายดอกมวยมาขายดอกมวยติดขายดอกปีจังเปรียบเรียลืมลืมเหมือนเต้นมาบนแสบไปบักไปบักดัดชั้นนำปีปอนมาไปบูนติดไอ้สูตรทำไมยืนอะไรนึงมาบารอทั้งไงนี่ปูรอดใส่ครุบตึกตีถึงออกมาปัญหาเรื่องการเงียปัญหาเรื่องเศรษฐกิจเซ็งสี่สับแบบอย่างแจ้งปูรอดรองการลำบากจุกการลำบากมันก็ดอยคาดารัฐบาลเขาฉบับคนสายนั่นนะนักนอมสายสับชนามัยบรรบานบำราปวรัตบำราปฏิเชียดตามชันเตะบะปวรัตก็โดยเชียบรรบานกรุปรัฐทอมนุนเยบะจังสับไงนี่มายืนจุบรองตกสับแบบอย่าง
ខ្ញុំចង់បើកចម្រៀងមួយបាត់ហ្នឹងប៉ុន្តែបើកអត់ចេញសោះបងប្អូនបើកទៅវាតល់បាទតែមិនអីទេយើងតែចែកគ្នាជាមួយបងប្អូនខ្លះសូមបងប្អូនជួយ share ជួយ like បានច្រើនតិចមកហើយយើងនឹងទៅចែកគ្នាសួរថាបន្តពេលនេះចិត្តដាច់ឆ្នាំទេដែរបងប្អូនមានសល់អីទេបាទសល់អីមានរឿងអ្វីពោះសក់ខ្មែរយើងព្រឹត្តិការកើតលឿនលឿនណាស់បាទហើយព្រឹត្តិការចុងក្រោយរឿងឆ្កែរឿងឆ្កែតែធ្វើឲ្យកក្រើកដល់ប្រធានព្រឹទ្ធសភាណាធានព្រឹទ្ធសភាគ្មានគិតអីទេបាទគិតតែរឿងប្របែកកបុកអបយោជហើយនឹងតាមដានកំតិចបកប្រឆាំងនឹងអត់មានបានគិតបំរើពលរដ្ឋមួយឆ្នាំនឹងទៅឲ្យពលរដ្ឋរស៊ីបានស្អីខ្លះជាងអត់មានទេបាទគិតតែបំផ្លាញពលរដ្ឋគំរាមកំហែងពលរដ្ឋអញ្ចឹងបានថាកម្ពុជាក្រោមកណ្ដាប់ដៃនេះជួនប្រតិការដឹកនាំ40ឆ្នាំនឹងធ្វើឲ្យជាតិយើងរលាយហើយបាទធ្វើឲ្យខ្មែរយើងព្រាត់ប្រាសនិរិទ្ធគ្នាគ្រប់បែបយ៉ាងហើយចុងក្រោយចិត្តដាច់ឆ្នាំចាំមើលមានកដោអីទៀតទេបងប្អូនកដោច្រើនហើយដែលហ៊ុនសែនយកបានពីសហគមន៍អន្តរជាតិកដោទី1គឺបញ្ហាសេដ្ឋកិច្ចទាំងហើយកដោសំខាន់ណាស់របស់ប្រទេសកម្ពុជាក៏ដូចជារបបត្រកូលហ៊ុនដែរតកូលកដោទី2គឺការរំលោភសិទ្ធិមនុស្សពាក់ព័ន្ធនឹងយុតិធម៌នៅកម្ពុជាប្រព័ន្ធយុតិធម៌នៅកម្ពុជាជាប់លំដាប់ថ្នាក់លេខ141ដែលជាកដោសំខាន់បំផុតលើពិភពលោកដែលគេចាប់អារម្មណ៍បងប្អូនហើយកដោទី2ទៀតតែកដោមួយទៀតនោះគឺបញ្ហាហានិភ័យដែលហ៊ុនសែនអូថាប្រទេសកម្ពុជារួចផុតពីភាពក្រីក្រណាតាមពិតទៅជាការបោកប្រាស់របស់ហ៊ុនសែនដែរបាទគួយផុតពីភាពក្រីក្រមានតែគេចង់ថា EBA GSP គឺត្រូវកាត់ផ្ដាច់គេត្រូវយកពន្ធដោយស្វ័យប្រវត្តិណាអត់មានយោគយល់អត់អនុគ្រោះឲ្យទៀតទេបាទអញ្ចឹងធ្វើឲ្យរបបក្រុងភ្នំពេញនឹងព្រួយបារម្ភហើយពិសេសតកូលហ៊ុននឹងគេលើករឿងហេតុផលថាប្រទេសងើបផុតពីភាពក្រីក្រតាមពិតទៅគេអត់អនុគ្រោះពន្ធឲ្យទៀតហើយវាខុសពីប្រទេសផ្សេងផ្សេងដែរប្រទេសគេដែរគេឲ្យតម្លៃពលរដ្ឋគេដូចយួនណាគឺណាកុម្មុយនីសទេប៉ុន្តែពលរដ្ឋគេមានប្រវត្តិច្រើនណាបងប្អូនការងាររបស់គេព្រោះគេបានអនុគ្រោះពន្ធពីសហគមន៍អឺរ៉ុបនិងសហរដ្ឋអាមេរិក GSP សហគមន៍អឺរ៉ុប EBA នេះហើយដែលធ្វើឲ្យកូលហ៊ុនប្រួយបារម្ភហើយកដោដែលបងប្អូនប្រជាពលរដ្ឋចាប់អារម្មណ៍ទេគឺគេថាបោះពុំលុយក្តាស់20ម៉ឺនណាមានន័យថាប្រទេសណាក៏ដោយតាប្រទេសលក្ខណៈគេថាសេដ្ឋកិច្ចធ្លាក់ហើយទៅបោះលុយមានន័យថាលុយនឹងដូចសម្រាមអញ្ចឹងបងប្អូនលុយដូចសម្រាមហ្នឹងយើងមើលដូចនៅវេស៊ុយឡាដែលបានកដោមួយដែរគឺអយុធធរណាយុទ្ធប្រព័ន្ធយុទ្ធធរនៅវេស៊ុយឡាគឺ142អញ្ចឹងកម្ពុជា141អញ្ចឹងកដោទាំងពីរហ្នឹងប្រទេសទាំងពីរហ្នឹងបោះលុយដូចគ្នាបោះពុំលុយដូចគ្នាថ្មីបោះពុំលុយទៅអញ្ចឹងលុយយ៉ាងច្រើនហើមងើលុយហើមបងប្អូនអញ្ចឹងរត់ទៅទិញអីមិនបានទេចំណាយលុយច្រើនបាទកដោកដោហ្នឹងគឺជាការកដោព្រួយបារម្ភខ្លាំងមែនទែនដែលធ្វើឲ្យពលរដ្ឋនៅក្នុងប្រទេសកម្ពុជាហៅថាគ្មានរំពឹងអីទេបាទគ្មានឱកាសអ្វីទីទេបាទដោយសារហ៊ុនសែនអត់ចង់ឲ្យខ្មែរយើងរស់ទេចង់ឲ្យខ្មែរយើងស្លាប់មិនចឹងបងប្អូនស្លាប់ដោយសេដ្ឋកិច្ចហ្នឹងហើយពលរដ្ឋយើងគ្រប់ចំនួនហើយពុំដែលពលរដ្ឋណាក្រវេទនាដោយចំនួនហ៊ុនសែនដែលដឹកនាំ40ឆ្នាំឲ្យអួតក្អេងក្អាងថាសន្តិភាពការរីកចម្រើនអភិវឌ្ឍហើយគេលើកពីបញ្ហាថាប្រទេសកម្ពុជាមានសន្តិភាពហើយសួរថាឥឡូវហ្នឹងកដោរបស់
ระบบอันตรายเปียปอนนั่งยุติธรรมนั่งคือสำคัญนะบ่เมียนยุติธรรมเต้ก้มในใจพิศาสันติเพียบหายบ่เมียนการเงียอักผิวัดตรำตรเต้ก้มในใจการริจมรานก้มในใจการลุ่นลอยริจมรานเมียนได้บางคนอะไรรัวอักผิวัดระบบกัมพูชีฮุนไซน์อักผิวัดอะไรนะคือรองปัญหาโปรตอะไรหนุ่มให้บางคนสู่ฮุนไซน์เป็นพ้องโปรไกโลยึงลายแต่กอดบานมือเคยนะยำชื่อไทยกอดมือเคยเปียป้อนหนังปัญหาได้กอดทาเปรจิผู้นอนนะเจี๊ยดังหาวมรบปูรัดขมาเจี๊ยดังหาวมรบเศรษฐกิจกัมพูชีสู้ท่าดอลนายหายให้เลยได้ใจปีจันเมาหนึ่งเติร์ทัวอย่างมาใช้ให้เลยสับประสิทธิ์ชวนนึงอย่างมาใช้ตีมวยตีปีปัญหาเพื่อกวาดพรมแดนได้ฮุนไซน์เลือกทาง CLV นะให้ปุยยืนในกราบประเทศประชังแบบปอนในเรื่อง CLV ฮุนไซน์นับบานหลบตีฮุนไซน์นึกแต่บรรทออสกรรมเพียบเอาย่ยุ่นเพื่อสกรรมเพียบในขนมตะไคร่ CLV บุญขาดหนึ่งให้ตาตาลุยได้ฮุนไซน์บานไรยังเกียบปี CLV นั่งมีนสับประจวนโจลสู่ตาลอยยังยอตนาหายบัดเชิงดีใจดังลอยประจีผู้นอนก็บัดเชิงไรอย่างเกียปีสับประจวนลอยได้ทาทเวพลอยตามมันดอยพรมแดนน่ะระเวียงปฏิแต่งใบปิเซยูนหนึ่งขมายน่ะสู่ตาไรอย่างเกียลอยบานรอบปอนนึงยอตนาบานรอบเมินนึงยอตนาบอกปนจุบเจขมายสู้ออยฮุนแซนฉลาดเป็นพ่อป่ะกับออยฮุนแซนเจตแต่จีเซนได้ไปจังสำคัญโปรตขมายแต่สู้ก้มเยอะบางการแต่เรื่องอัดไปย้อยแปะปอนเรื่องชักแหงเยอะมาเทือออยใครแต่ลุกพอร์เมียนบัมบัดพอร์เมียนเปิดประกาศบ้าฮุนแซนจะนับจุยเรื่องชักแหงแม่นส่งจุยดอกเลยเนี่ยตัวมันเนี่ยสิกาเนี่ยตัวđây thì nẹ tô vẽ pon nâng CLV nẹ tô vẽ pon nâng du bổ chuẩn cà phê bạc than rừng xanh tiết đại ạ cho thịt thó trời đọt lên phụ quạt phòng ở miên sẽ lấy phiếp phong phụ quạt tiền ổn nốt bổng bán bòm phlanh bà tế cầm bà chìa tì bổng bán vơ ôi chà là cho sân cùng tì bổng bán cắp bây cắp ấy ọc tiền nô tì bổng bánทว่าไอ้ยูนนั่งออกสังคมได้แต่ซีเอลวีก่อนไปช่างมันไอ้ยูนอาบีวัดนะจังคนใส่นักบ้านลุกเจ้าเตะกาในเย่ทะลุนึกอัดลุกตีให้รอตึงเวอร์แต่งอันนี้ส้มคนแสนดอกเลยเนี่ยออกแต่งนิดเดียวบางเรื่องใช้คนแสนจะมาปลายจังคนแสนในยุรันไตใช้ให้ประเทศสเปียใช้เห็นไหมเรื่องใช้จะมาดอกสายเพลียมปนใต้เรื่องเนี่ยได้กาเปียพอลประโยชน์จีดอ่ะกาเปียตึกได้กาเปียปรีเชอร์กาเปียประเชียร์ปรอดอ่ะกูตัดดอกเลยนะจังบันไอ้มันดอกเลยเต็มในฐานะไอ้จีปรึกสเพียนะประเทศปรึกสเพียใช่ในยุโรปใต้ใช่บันแต่กาเปียกรมกรอนใช่บุญประกาศไอ้ปัญหานั่งให้แต่กรมตัวกาเปียนั่นนะจังบันเนี่ยจีมนุษย์เราแต่เมียนกาดอกเล้งแต่กี้ขมิ้นกับห้องก็มันจะเกิดเรื่องชายน้องบ่าจังประเทศเพียชายนิยมตรีชายรัฐบาลชายแต่ผมร่าเรื่องอัปยาวบ่าเรื่องอัปยาวที่มันจับคนแสนย่อจะเรื่องกับไปกับปอกจึงทำดอมตายเรื่องทำดอมเป็นประกาศคนแสนอายุมาปลาอายุมาเถื่อนมาอายุมาดอกสายที่ให้ปปอนตลาดการระบบกรรมปีเชื้อคือตลาดการในมอทอนแซนอัดมีนตลาดการที่เวลาใครจะจำแนกดังระบบตลาดการอัดมีนที่จำแนกดังตึงมีนตื่นเลือดฮอนแซนหรือเปล่าสุตากรรมปัจจัยอย่างไม่บางคนจุนจิตทำไมกรรมปัจจัยสอบไงนี่บางคนเกิดเมื่อตื่นมันเข้าปีขมายกระหอบดีป่ะมันเข้าปีจำนวนใบชนามของใบคายมาเผยไงได้สอบเนื้อกรรมปวดเจ็ดปีเรียนเนี่ยเชียงปีเรียนเนี่ยเฮ้ยนะสลับโปรดให้ไอ้เหล่านี้โปรด
ดับผมเปลี่ยนเนี่ยก็คนแซนสำรับได้สำรับเศรษฐกิจสำรับเศรษฐกิจอะไรนั้นสำรับสตรีเพียบปูรัดจังทเวอบานเลยจังเลยเยียบานเลยเจ้าเกจับเกดอยเกขมิ้นกับฮอกคลักกรอนแต่หนี้เยียปัญหาชีวเพียบครุ่นไอ้ก็มันบานเลยปูรัดหนี้เยียไปเรื่องลุ่มพลัดตะพอลมันได้ก็เรื่องปัญหากรมนันหายตึกผมเมียนหายตึกเรียมเลยสู้ท่าตะกำปีนึงอย่างแบบบอกอุ่นจุ่มเฉียดขมายสุสไดสวรรณิซาบะสุสไดสไรนาบะสุสไดจังบอกอุ่นจุ่มเฉียดขมายยื่นโจรมดาวอยู่บอลคลักคลามาบะดังพ่อบะสไดสชามันชามบะสุสไดบะสุดสุดได้บอกว่าสุดสุดได้สุดได้นะสบสบายใช่ป่ะแล้วยืงจังแต่ใจคเนียปัญหานั่งบอกปนยุบมันในใจหายบรรทัดได้สาตุรสับอัตมอในใจตึ๊กเปลิดสาปิดง่ายมันเปลิดสาได้จังตึ๊กอัตมอปนังง่ายนี่ไปอัตมอจานบอกปนสมยืงจังแต่ใจคเนียให้ในปีนี้เปียกันดาลเตรียดได้โดยสับมือดองได้ยุบมันก็แปะกันดาเตือนแต่บ้านลายแต่ซาขยมอันบ้านทเวกาโปรกรมคนขยมทเวกาขนมมาตัดบุญทั้งไงฉันมาสอบใบทั้งไงตุ่มนี้ตุ่มนี้ยังอาจจะเจอขี้บ้านบ้านลีบ้านให้คอมพลีตได้บางคนในทั้งไงตัดขยมหนึ่งลางในตุ่มตัวในเพย์วันโลกประเทศมาสามแรงสีนะจังบองโอนโจรมตานตานความเตอต่างออกคเนียบาจุยนำไปเอาปูรอดในขนมปฏิก็โดยจิกราปฏิก็ดังไปเรื่องปัญหาเซ็งๆเนี่ยบาปูรอดสำคัญนะบองโอนยืงสมัยนี้โดกาสมัยมดยังจูบคเนียดอยหลุมบ้ายืงจังปัสไซเตะตองคเนียตอพญาสมบัติเตอร์หรืออยากไปยู่นอมตอดอยืงปลาไอ้เศษใต้สมัยนี้ยังมีประปอนไปใจไปเชียร์หาทาง Facebook ตามออนไลน์หรือมวยตามสายจังลื่นมาเสวาลื่นนะเสวาตามประปอนไปใจไปเชียร์อิเล็กทรอนิกส์ตามสมัยตุ่มเนิบจังเต้ยังเงยสูงนะส่งไปจากช่องในใจในตีนี้บองโอนเคยในเลยไปพบโลกไปเซฟปูรอดขมายในขนมปฏิกรรมเชียร์มาพยายามเรียนที่ขังกร้องเมื่อเคยหนึ่งอ่ะเมื่อคืนดังยืนยัยฉลองคลายคเนียจังบองโอนจุนเจ็ดขมายืนอัดปิดบาตีสมัยนี้หาไอ้เกออัดใบแต่จำแต่จูบคเนียใบแต่เจ็ดคเนียเลยส่งไปอย่างคณะปัญโยบายละก็ดาวยืนการมุ่นคณะปัสกุลเชียร์นะบานคลังบานปูรัดดังส่งกรุบประเทศก็โดยเฉพาะดังในกรุบไข่ขนมประเทศกัมพูชีโดยสารประปอนเฟซบุ๊กนะไงประปอนไปใจไปเชียร์หนึ่งไงบ้างจังบองปอนจุ่มเจ็ดขมายอันนี้ฮะเชียร์เชียร์ออกกะระบายปูรอดขมายเชียร์ออกกะเนะสโลลันเจ็ดตึกใดเชียร์ออกกะเนะตรกาหยุดติดทอจังบองปอนจุ่มเจ็ดขมายว่ายื่นกับม้วนยื่นเมียนกาลบ่าจังจูบขี้ไอ้กบ่าแต่เลยนี่งี้สูนะจังคณะปะประชังคลังลอยซาประปอนไปใจไปเชียร์หนึ่งไงแต่ถ้วยฮุนแซนเฮ้ยได้เหมือนลุ่มหายคนแซนปปอนไปใจเจียนั่งอ่ะเฟซบุ๊กหรือมวยไอ้ใส่ใส่นะคนแซนบัดอัดบ้านนะดอยซาเฟซบุ๊กการเนี่ยในอเมริกเนี่ยการเคยนะแต่บทสั้นจากการในสโลคมาคนแซนเอาเอายิงทเวจันได้แบบบัดบัดเฟซบุ๊กบอกโปรเฟซบุ๊กนั่งทเวคนแซนปราจีนะเฟซบุ๊กนั่งทเวคณะปะจีจวนจันชนาวดันเฟซบุ๊กนั่งคลั่งครับบ่าวปอนจังเปย์แต่ยื่นยัยในตีน้าประปอนใจไปเชียร์นั่งเคยเนี่ยให้การผีม้วนบ่าวปอนนั่งไงการผีม้วนเก็บปลาตุ่มตัวปลาตามใส่วิดีโอคาราตามตุ่มตัวตามดิตามไอ้จ๋านะแต่เราอาจจะเหมือนเนี้ยเหมือนเนี้ยเมียนตุ่มตัวครบเนี่ยเคยนะ
นขนมปฏิกรรมปจีเนี่ยเนี่ยตัวมือโกมเฟียทัวร์แสทัวร์ไอตามชวนบอดไอโกเมียนเนี่ยมวยเนี่ยคลักเมียนปีหรือขย่มเนี่ยเมียนปีตัวตัวบักย่อมมันนั่งไงตัวปีบางคนให้ขมายังชื่อทำเมียนกรุบเนียต่างออกดูเนียบ้างจังบางคนจุ่มเจ็ดขมายบ่ายยืงต่างออกเนียอัดคอมปรังเต้ยืงเหมือนบัดจะทัวร์สังเครียมยืงเหมือนบัดจะทัวร์ไอได้ยืงตามมันดังสำหรับได้ยืงจุยช่วยช่วยปัญหาเซ็งๆจังมันโปรดในขนมปฏิกรรมปีเยื้อกดจวดฉบับหน้าเลยให้คณะปัจจุบันก็ดังครูนั่นโปรดฉบับจริงเนี่ยนโยบายติดโปรดขมายอะไรก็ตามนานโปรดมีนั่นให้รอดให้คณะปัจจุบันทัวไอเนี่ยนาตือนะก็ดังถึงอ่ะจังกรอนแต่กดเหมือนเฮียนมอดไรซะขนมกลมเนียบกี้ดิปัตย์ชื่อทาเปคละปวดขมายเหมือนมองไปปัญหาคลายเกินนั่นเองมองซาดอยซาปปอนบ่าปปอนปอดเหมือนนั่นนะปปอนอินเทอร์เน็ตนะอินเทอร์เน็ตในขนมปฏิกรรมเมื่อกี้เกมียนกับรัฐเกมียนกับนอตนะจังไปกดปลาตัวนี้ตัววิธีจีสโลว์คลาสสตาร์ปลื้อมือจีปุกกรมเกินนั่นไงเก็บบัดปุกเขี่ยไหนกับปงลายนี่เอาเนี่ยใส่เคยนี่เข้าใจช่างบ้านนำเงินการหลงบ้าคลาปันใต้หลงบ้ายานาก็ได้เพื่อเหมือนบ้าดอลเลยแต่โดยสมัยมุนยังพิจารณาสมบทยังจังทัวร์ไอ้การหลงบ้าแต่อ่านแล้วนี่ไปสู้นะบ้าตัวไปจากอินเทอร์เน็ตยังเมียนมาเพลทหรือมวยกันไหลเนี่ยเมียนไอ้เตอร์ไหลใส่เมียนช่างคำตาบองโอนโจรุ่มต่างออกเนี่ยบ้าบ้าบองโอนจังบ้านสกัดไอซ็อกบองโอนจังบ้านปัจจัยไตบองโอนจังบ้านหยุดติดท้อบองโอนจังบ้านการิจมรานปฏิบัติการขาดสั้นแต่เพียบปฏิบัติการบองโอนตราจะโจรูมนโยบายบ่าสำคัญนะบ่าบองโอนอัดโจรูมนโยบายเทมีในบองโอนบอกบองออกกะเอาชวนปลายกาเมียนออกกะจังใต้บ่าบองโอนโจรูมนโยบายมีในใดป่วนปลายกานั้นมีการปลุกปลอมอ่ะพูดในโยบายหนึ่งให้ทั่วเยื่อเมียนโยบายหนึ่งให้ทั่วเยื่อรีจำรานโยบายหนึ่งให้ทั่วเยื่อโยดังปิดบับตลอดไปเซ็งใต้บอบองโพนัดโจรมเตมินเนต้าโดยบอบองกัดระบักลุนเอาอีเตอร์เน็ตตีจังจังยืมมันย่าจูบวิสนาระบอยืมเตอเอาอีกรมได้ปลายกากรมได้มันผมรายืมเตอบ้างยืมเตอร์แต่ตามดานตื่นคลอมมือตื่นยกจัดตกดักสำหรับประโยชน์ยืมก่อนชาวยืมหนึ่งตึกใดประเทศเยือนบ้างสั่นจะบองโอนบางทั้งเนี่ยนาคนเนี่ยนาเตอร์ยังขวบเต้ให้เนี่ยคลาเกี่ยวกันเนี่ยยัยพิศาขณะปัจจุบันยัยจังเนี่ยอยู่บ่ายเมียนเกินอยู่บ่ายฮะยืงรอซีดังรอซีเตอร์เกี่ยเช็คกันกูหายบ่จังนะจังยุติศาสตร์หรือว่าคนแซนในยุ่นเกี่ยปลาหรือบังจังปั้นแต่ในขนมนึงอะบองปอนยืงเตอร์แต่โจรุ่มบ่ายยืงโจรุ่มอันจ้าอันมีในดับเตจีดยืงหนึ่งเมียนกาพลับโดยเนี่ยบำราเยื่องคือหนึ่งคือตรังกับตัวใหญ่ใต้บ่บองโอนัดโจรู้เนี่ยบำราเยื่องกี่อัดขวานเลยกี่บ้านอ่ะบองโอนัดดังอัดลืออัดยัยไออัดโจรู้นั่งกี่สบายจัดนะปันแตนปันเต้ปิจิบไตกี่เอาปูรัดโจรู้ปุ่มปูรัดเชื่อมจ่าเชื่อมจ่าในปุกเกนั่งใต้ปุจวนปลายกากี่โยเกเชื่อมจ่าปูรัดเนี่ยบำราตามปุ๊บปูรัดเชื่อมจ่ากรมหุ่นแซนจีเนะบำราตีจีเนะบำราตีอัดเมินจีจะวายหรือว่ายืงตียืงมันจีจะวายหุ่นแซนจังบองโอนจุ่มจีไม่สำคัญนะว่าบองโอนมันกึศดาจำนักออกจากไหนเนี่ยหุ่นแซนกำเรียมยืงหุ่นแซนบอกยืงหุ่นแซนบังพัดพยยืงกรุบรูปเพียบต่างอ่ะจังบ่าสั้นจีบองโอนดังยัวจีบ้ากีกำเรียมยืงแรงคลายโดยอุติฮอเมาเลิงยืงแต่ยืงมันเนี่ยปีเนี่ยเต้แต่บ่ยืงจานคืนนี้เลิงเข้ามาอีกไปไงจังจังเจ้าได้ในตลอดของพี่หนึ่งน้องตึกใดซาลาบริกคือทั้งไงนี่คือจิตทั้งไงบนคือหาดบนไอ้เฮเลวินบนเข้ามาอีกแก่โดยกรรมไปเจียยืงบนไอ้บอกใบบันนะบ่อยแปดนั่งมาปุ้นในอาราบังจังแหละบนเฮลเวนเฮลเวนนี่ไงนะขมอยดาสมก็กรอบตามเตะตามไอ้จังนะเห็นไหม
บอลโดยขมาอายุบอลขาดบอลจุ่มบอกใบบันนั่งนะโอเคเนี่ยบอกผมแฮลลี่วินนึงว่ะแฮลลี่วินจังหยบนั่งตัวกลายนะคือเนี่ยว่ะดักมาตังมาแตกกลายคลักคือถือขมอยทมๆกรงจังทมๆเชอร์สมก่อกรอบไปยังนะนี่ไงบอลในตึกใดสารบริษัทในกัมพูชีกัมพูชียังมีบอลจราได้แบบบอลโจลชนามบอลจุ่มบันบอลอมตุกบอลสะบูชีใส่ใส่บอลจราหน้าทำไมเยอะวะจังปองโอนจุ่มจีทำไมแล้วยังเมื่อแต่กาอันวัดจับแบบว่าคนแซนสอบทั้งไงเนี่ยสู้แต่ตัวปีรัฐธรรมนูญเจ๊ให้ตามโกลการะบอกกันนะปะจีจวนในอูดขนงกายตาขนงลิขัดเกโฆษณาบันโฆษณาบอกชนาวบอกเก๋นะกีเลือกลางทำไม่คลาได้บางคนจำน้อยจำจำน้อยมวยแปะปอนหนึ่งกะสิกรรมให้อะไรผมปลานาได้บางคนกันนะปะจีจวนสั้นยาผมปลานาได้มาหน้าดำหน้าทักเปียปอนหนึ่งกสิกรรมกีโรตีบซาลุ่มผลิตภัณฑ์กสิกรรมใส่เสื้ออังกอร์บอกปจีปรอดขมายออยเมียนตีบซาไทรไอ้ลุ่มหวานไทรอ่ะเคยได้เคยโกลกาบอกแกเคยโดยเมียนดอกมวยจมน้อยบางปอนโกลโยบายบอกคณะปัจจัยชวนแต่มุนหนึ่งบอกชนะกีหนึ่งโฆษณาคณะปัจจัยจริงโฆษณาด้วยที่เนี่ยเคยได้ហើយបំពេលអំណាចតែតើតើឃើញគណៈបព្វជិជនបានបំរើបងប្អូនទេបំរើតាមគោលនយោបាយរបស់គណៈបកគេឃោសនាទេដោយអត់មានទេបងប្អូនដូចជាមានខ្លះគេថាអូស្អីលុបបំបត្តិគ្រឿងញៀនឃើញទេហើយឥឡូវបងប្អូនឃើញទេមានអត់មានប្រមាណ11ចំណុចបោះគោលការណ៍គេថាឃោសនាបោះឆ្នោតរបស់គេណាគេថាគោលនយោបាយរបស់គណៈបកប្រជាជនរបស់គេហ្នឹងគេចែកខិតបានហើយឥឡូវមួយទៀតបងប្អូនខ្ញុំចាប់អារម្មណ៍ដែរឥឡូវថ្មីថ្មីនេះពាក់ព័ន្ធបងប្អូននៅក្នុងប្រទេសកម្ពុជាបានប្រាប់ដែរថារឿងបានក្រីក្រកាលមុនបានក្រីក្រមានអាក្រមួយហ្នឹងបានច្រើនកន្លែងខ្លះទៅ20ម៉ឺនកន្លែងខ្លះ30ម៉ឺនណាក្រមួយបានក្រីក្រតែឥឡូវថ្មីថ្មីនេះឃើញបងប្អូនប្រជាពលរដ្ឋខ្មែរដែលគាត់ថាមានបានក្រីក្រដែរឥឡូវគេបើកឲ្យតែ30,000 រៀលទេ30,000 រៀលក្នុងមួយខែបងប្អូនគិតមើលគេបានក្រីក្រអញ្ចឹងប្រហែលជាដាច់ឆ្នាំនឹងឬមួយមួយខែពីរខែទៀតប្រហែលជា30,000ក៏លែងបានព្រោះលែងមានលុយបើកឲ្យសម្បីអមត្រីរាជការក៏គេលែងមានលុយបើកឲ្យដែររឿងអីទៅឲ្យបានក្រីក្រដល់ពលរដ្ឋដែលមិនធ្វើអីសោះហ្នឹងឃើញទេកាលមុនបោះឆ្នោតគេធ្វើយកចិត្តទុកដាក់អញ្ចឹងគេលែងឲ្យបើកឲ្យពលរដ្ឋបានក្រីក្រកាលមុនអ្នក300,000 200,000ធ្លាក់មក100,000ឥឡូវហ្នឹង30,000អ្នកណាតវ៉ាអត់បើកឲ្យទេឃើញទេបានក្រីក្របោះរដ្ឋាភិបាលគណៈបព្វជិជនហ៊ុនសែនហ្នឹងណាហើយបន្តិចទៀតបងប្អូនកាត់30,000ហ្នឹងក៏លែងបើកឲ្យដែរតរតែចិត្តបោះឆ្នោត2027បានគេដំណើរការទៀតឃើញទេយុទ្ធសាស្ត្របោកហ៎បងប្អូនបោកហ៊ុនសែនបោកខ្មែរ40ឆ្នាំជាងអស់ខោអស់អាវបងប្អូនពលរដ្ឋអស់ខោអស់អាវខ្លះបាត់បង់ជីវិតទៀតហ៊ុនសែនបោកបោកគ្រប់រឿងទាំងអស់សត្វតែប្រើយុទ្ធសាស្ត្រដើម្បីតេទៀងយកតែអំណាចខ្លួនឯងឲ្យបានហើយអត់ខ្វល់អីទេ7អាណត្តិទេបងប្អូនគិតទៅ5ឆ្នាំគុណនឹង7ប្រហែល7 5ដង35ឆ្នាំណា35ឆ្នាំដែលក្នុងលក្ខណៈបោះឆ្នោតតែអាមិនបោះឆ្នោតទៅប្រហែលអញ្ចឹង40ឆ្នាំជាងហ៊ុនសែនដឹកនាំការបោកភូតភរកុហកប្រជាពលរដ្ឋ40ឆ្នាំជាងមកដល់ថ្ងៃនេះហេសូតាយើងបានសល់អីទេហ៊ុនសែនសល់តែខ្មែរយើងសល់អីទេសល់បំណុលមួយទៀតសល់យួនពេញប្រទេសកម្ពុជាហើយសល់អីទៀតទេបងប្អូន
บรรซอลกาชีจับระบบปจีปุรัตยุติทอบรรซอลอยุติทอดาวปุรัตทำไมตุเตียงปฏิแค่นั้นตายคนแซงกิซอลบางคนคนแซงซอลปนตายยิงเยอะแล้วกันนะซอลลอยสันให้จำกัดซอลติดคนแซงรอรองไงซอลลอยวอลเลียนลอยกี่ไรรอผ่านนะกิซอลกิซอลเปิดประกาศนะให้แกบันซอลไอปูรัดขมายังไงจำเปียตเนียกี้จำเปียกำใจพิภพโลกอะสมจิตใจที่แกบันซอลไอปูรัดขมายเหมือนฮอนเซนแต่ขใจยังดักทุ่มฮอนเซนมาในไอ้บ้านนะตอนเดียวปูรัดดับผมไปเรียนเนี่ยแต่ขใจบ้านบ้านให้ใจแกเล่ามันมวยเมินมวยปอนเลียนมวยเลียนเลียนลาบางคนมวยเมินมวยปอนเลียนน่ะวันเรียนประมาณได้ปันเงี้ยใหญ่แต่ปันนั่งจังบางปอนเกิดติดใจให้กาจำนายหรือว่าคนแซนรถไงจำนายถมดอยซารถท่าปีบาลนั่งกระบาลท่อมมันไตรในขนมปฏิกรรมปจีจังสมาเปะกันดาลังปูรถดับผมไปเรียนเนี่ยให้มันไตรว่าคนแซนนั่นนะจังสีบานประไทยมองไปนาบางปอนอะไรยังก้อนเกิดมือตุ้งตัวบางปอนมันไตรในชาเมียนปลิตเฮียนไปอ่ำแล้วเมียนดอกสันสกกองอังกระติดคือไงให้สู้บ้านลอยมาพินาศแต่บางอ้อยมันใจอ่อนถึงนั่งบอสเซ่แต่กิจอัดเมียนเตะอะไรนั่งรวงจักรบัดดาวดาววิกกวิกเตอร์สกยวนวิกกวิกเตอร์ปฏิเสธเซย์ง่ายเนี่ยวินิยุกทางรวงจักรนั่งคือไงฮะนู่มันใจแฮมฮอร์โมนแซนติดมันไตรรอบปอนรอบเมินเนี่ยสู้ทำเมียนประคายมาไปนะให้กาจำนายขนมมาชนะมาชนะรอบปอนเลี้ยนมองโอนกันเถอะเราเลยมาไปนาบ้านคือนะให้สังคมไอ้บอกกรรมเจียอัดเมียนใจตะกัดดาวพอนะแต่มุกที่นั่งเดย์ใช่มองโอนคือนะให้ฮานิพายดาวปวดขมายจังมองโอนเจียปวดขมายสังคมไอ้บารอดเมียนลอยเตะรอไงนี่เมียนลอยแต่หนแซนนึงกรงปักปูบหนแซนเตะลอยรอดอัดเมียนเตะเคยนะมวนเทอไอจะใจลอยเกย์นะเคยนะสมัยจีเปรย์ผู้นอนหนแซนไว้กูไว้ขนัวไว้สกอร์กรุบวัดกรุบภูมิกรุบคุมไปสกอร์ดับไปจีเปรย์ผู้นอนเนี่ยปนใต้แต่ใจลอยจันมาป้อนมาเปรย์เลียนเคยนะไอเลี้ยงท่าจันอัดเอาอย่างจังเปรย์นึงนึงดูล่ะให้สับประชวนว่ากรมออกงานว่าเกี่ยวโจลอยทิศคนสายคลิปสายนะบานประมาณมาคลิปสายเลยให้ดังเยอะลอยตนาเลยมันเยอะลอยได้คนสายช่างพ่อพูดเชื่อใจทำไมยืงรองกรรมเก๋บานพ่อเราให้กระทาปนังให้จังบานประมาณเด็ดกรมุนสายเลือกล่างช่างปนังให้จังบานประมาณเด็ดแล้วสู้ตลอดเตอร์คนสายเหมือนนายยูรอมไตรแซ่สับชนะไม่จังบานนายยูรอมไตรปนาติดมอมจ่อเลยบกดปราบยืงปันนึงให้จองมานประมาณทีช่างยืงปราบในยุโรปไตรแซ่สับน้ำจองมานประมาณชั่นน้ำทีละมอมจ้อยตะโกนหุ่นระบักลูนนะละมอมตะโกนไอ้นั่งดังลูนเลยคือไงช่างสำคัญปวดรอดขมายตะดังลูนไอเปรย์ไปเลี้ยระบักบองโอนเมียนระหดปันตายก่อนตะบองโอนมันกึศชาตรีทเวอย่างไม่เปรย์ไปเลี้ยระบักลูนไอเนี่ยช่างยืงมือเลยพี่มุดไงตัวมุดไงคนใจนอดได้กึศไอ้ดาวปูรัดขมายผมได้กึศไอ้กาเปียพอลประโยชน์เชียร์ที่อดได้กึศเลยคนใจกึศแต่เรื่องกาเปียอำนาจตะโกนอันหยาบานกาเปียขณะปะจีจวนในบ้านตัวอ๋อดำไล่ปนมานกันเลยอันนั้นขณะปะจีจวนนั่งกาดมองไปยูนเลยยูนจีได้บังกาดแต่แต่จังเตอร์ขณะปะจีจวนนั่งยูนโจลมาตามจัดเกย์ขวาเลยกันนะปะบอกเกย์นะกิซัวเมาสกมาได้ไซต์ได้ซาปะขยมปะเจจวนนั่งปะขยมปะระบายุนช่างยุนนี่นะบังกาเกมังกาเปียปะเกจังไงช่างก็เลยมองไปมองปนจุ่มเจ็ดขมายยื่นชกตะกาเปียยุนจังเตอร์มีเนี่ยคลายยื่นใหญ่ดักชกตะกาเปียยุนก็คลายอยู่เว้นทางขยมได้ตะกาเปียยุนเต้แต่ขยมกาเปียขนาดปะเจจวนกรงขนาดปะเจจวนใหญ่ใหญ่จัง
ยมมาได้แต่กาเปียยูนได้ปันแต่ยมกาเปียขณะปัจจุบันหนึ่งไงอะกาเปียยูนนั่งขณะปัจจุบันมันกะปะยูนปะวายูนจังการมุนยูนจังจังโจลจมูกขมายจังจังคลายคลุนจิขมายไตเอเลอร์อัดนะขมายจังคลายคลุนจิยูนเคยนะเติร์ทวายกลมยูนรองไงขณะปัจจุบันมันขณะปะวายูนให้ได้ให้ขมายโจขณะปัจจุบันโดยแต่ทวายกรมยูนโจขณะปะยูนเนี่ยคือเนี่ยเช็คบอลคนจนเช็คไม้แต่กิดไอ้แมนเทนมาแมนเจอร์แจกท่าอาอาอืออือด้วยนะคืนก็มาสร้องไปเจนมันเต็มมันตุยนึงหักโจเต๋อร้องกรุ๊บบอลคนร้องกรุ๊บใส่สับแซมเชียงไอ้อาเกย์โยก็มาสร้องไปเจนยืดบ่อไอ้บอลคนนะยืดเปลี่ยนไอ้บอลคนนะกี่จำนายมันเต็มมันตุยใช่กี่บานปูนชนามปรามชนามก็ได้กิจโฆษณามาดองนั่งกิจใจลอยปรามชนามนั่งได้กับเกย์บีบองโอนนั่งใจหมองก็ได้กิจซอลเมียนมานที่กรมคณีกิจใจกรุบตามไปคณีกิจเมียนนะบางคนให้เลยบางคนกติดกิจบังการกิจบังการกระดาษปปวนเราลอยการปกป้องเราเลยกรุบเหตุทารายชนะสัมปองหนึ่งปกป้องไม่ภูมิเราเลยตามไม่ภูมิไม่คมเราเลยตามไม่คมผลิตเฮียนครูบังเรียนแปดเราเลยตามจำเนียนยังอะไรแค่นี้กรุบถึงอ่ะปกป้องปกเราลุยเกี่ยบังการปกป้องปกเราลุยเจียปกป้องของคนสูงอัปรมครูบังเรียนสี่ลอยสักยังไงซีลอยซ่าหนึ่งมองรอดตัวเป็ดจะน้ำซีลอยเป็ดตั้งแต่จะน้ำเนี่ยจมืออ่อนมีลอยอ่อนมือตัวปลิตะเฮียนก็โดยขณีย์แต่กาเปียแต่กรมออกงาเขาเขาอัดบานกาเปียปูรอดตัวเฮ้ยเจี๊ยดเยอะอะไรก็เลี้ยยังมองปูนะเลี้ยใช่จับปลามาเลี้ยใช่โดยอมบอลตัวตึกไอ้จังหงคำท้าปูรอดมาก้มเนยรองจำต่อเจียดเลยบานยืนพยักคลุนบานได้บางคนเติร์ดแต่พยักคลุนก้มเอาเจียดเลยยืนไอ้สลับบานปนแต่มันไอ้สลับเจียดนะส่วนยืนสลับการเตี้ยแต่เจียดสลับเอาหายไปโดยตึกใดจังตึกใดแต่บัดมองให้มันไอ้โยมาวิ่งบานได้บางคนยืนมันอิสราเอลได้อิสราเอลบัดเชียงปีปอนชนามก็โยบานวิ่งพวกอิสราเอลเกี่ยเชียมนุษย์มวยกายเจียดนิยมอ่ะว่าเจียดนิยมเกี่ยสลายเจียดสักเห็นนะให้สลายเจดังสลายเนี่ยเรียนสูตรแต่กัมพูชีตัวปีอิสราเอลบางคนกัมพูชีเนี่ยเรียนก็เรียนเตยปนแต่ประปอนปกอลุยเราบอกเกี่ยนไอเรียนดอนาก็ได้เกี่ยกลายเป็นสายปะปูเขี้ยดักเลยเห็นนะกลายเป็นมีนลุยเอาเกี่ยเกี่ยจอยบางคนปปอนปกอลุยให้ครูซาในยมปะปูในยมใช้บันดงเถิดดอยปกอลุยเชี่ยปปอนครูซานะกันในหนึ่งจังครูซามวยนึงบอกครูซาในยุรอมไตรคลายเชี่ยในยุรอดไตรถึงอ๋อคือเนี้ยจังเวียปฏิกรรมเชี่ยคลายเชี่ยแต่ครูซาเราบอกแต่มวยนะเนี่ยการไอ้กระสูงไอ้กลัวซาไงกระทรวงนั่งไงแค่นี้นี่แหละทัวร์ไอ้ฮานี่เผยเจี๊ยดหายอยู่ไปชวนสังคมไออยู่ไปชวนเรียนจับปะได้ไงแต่ทัวร์ขยมเกนกระเรนในญี่ปุ่นในไทยวิบตุยปิสรกเกะบางคนในสารอมรักจับสลาเมียนกลางไงทัวร์รถรอกลางไงทัวร์จับสลาไงเมียนกลางไงทัวร์ไปแต่ทำไมจับสลากะเลยเฟินสั้มกะเลยจะปนกะเลยเฟินสั้มจำหน้าสระมาไทยเก๋จับสลาให้ยึงมือตาเอาจีดตรงเรื่องอย่างไหมตาเอาปฏิเนื้อรุมดักลวนเจงปีมัดเหมือนชั้นนำขังการบานได้หรือเต้แบบคลุนยึงจังอ่ะ
จังกี้กำเรียมยังสอบแบบยังดับไว้กำเอาอย่างแจ้กำเอาอย่างดังกำเอาอย่างต่อว่ากำเอาอย่างนี่ใหญ่กาเปิดกี้กำเรียมต้องเอาคือนี่จังว่าพูดจบจบทำไมสำคัญนะบางคนบ่าวยังต้องเอาคนนี้มันพยายามระลึกเตะบัดบ้องไอ้บ่าวยังต้องเอาคนนี้มันพยายามระลึกเตะก้นใจจำนวนกลายหนึ่งดีลพูดยังจำนวนนั้นไงคนใต้บางคนจบจบทำไมคนแซงกับชายยารุคลุนได้เกิดท่ากับบ้านสลักชนาวมึงเมาเหม็นโดนตาไอ้เอาไอ้ที่คือปูรอดขมายเนี่ยเอาไอ้เคยนะตามปัดกีดากำเรียมกำดากำหายกดไปอย่างปูรอดขมายน่าสบายจัดแต่วัชนาวกันนะปะจีจวนเนี่ยขมีนได้ไหมอัดเมียนต่อซะจึงเกิดเมื่อได้บางคนมวยอนาตเตอร์มวยอนาตคนแซงจังกับมุกเราคนแต่ได้เงือบกรุยคนเอาแต่บัชนาวเลิกนะคนแซงเพย์เลิกนะคนตายครอนอ่ะเลยนี่กีเกียบสังกัดปะประชังไอ้บ้านทำไมกีบัชนาวเยอะแต่เนี่ยกีก็จะว่าก็กีกรุบเฮตทาราชนาสมปองบอกกีแต่เอาแค่นี้กีบัเกียบสีนะเช่นบัชนาวทำไมแต่บัชนาวตีทำไมบ่มล้อมพเนจรทำไมโยรูเพียบนึงแต่ใจลอยบอร์เตใจลอยปฏิจังเทอไอ้กี่ตัวแต่ใจแกยังเตะให้เราเป็นลอยคนไอ้เขมียนให้ไปเยียดไม่แต่นอนสายสับชนามสู้ตาเกิดใส่คู่กับบาลคนสายหนึ่งมีในแต่กี่จังไอ้ขมายังระเลี้ยบางคนคือเหมือนจังไอ้ขมายังจำรองจำราอันเต้กี่จังขมายังระเลี้ยเป็นนะกี่สบายจัดเป็นหนึ่งอ่านชั่วโมงปนคลาหมักปัญญาบ้านสุดใดโจรมาสตูไอ้บ้านอ่านเลยต้องจันนี่สดายบาทวังปอนจุนจิตขมายยิ่งกิดไอซีจมเรือเหมือนแต่นะบ่าให้บอกบองปอนกรมนำมือบำนำขณีบ่าบองปอนนำมือบำนำขณีจิตยิ่งเลียยัยยิ่งกำถังเนี่ยนุ่งทัวร์ยิ่งบัดเตอได้นะตัวแต่โจรมึงออกขณีสำคัญนะบ่ายิ่งจองบานใส่ได้เพียบยิ่งตัวโจรมึงออกขณีจองบานการิจมราอันปฏิปักษ์ติดโจรมันไม่ในจำมือผมนำขี้ด้วยนะอัดจำแล้วเนี่ยนี่เทือเนี่ยโน้มันเทือได้อะไรตั้งแต่โจรมต้องเอาคะแนนสำคัญนะบ่าบ่าบองโอมโจรมเตะปัญหาเจียดตึกไงอนาคตคือทะเลบองโอนะก้นใจจำนวนกราวเกนึงเตะดิลปุ๊บบองโอนเลยจำนวนนี่ให้รู้ฮัดไอ้บันเอาครูสาวมุ้ยจะกุบกรองปฏิดับเปลี่ยนเนี่ยปวดดับผมเปลี่ยนเนี่ยนะกี่ชงอละหายไอ้ฮานี่เพย์มาครูสาวยังดับผมเปลี่ยนเนี่ยบอกชัวใจมาครูสาวนั่นไงจังอัดได้บางคนติดทั่วไม่โจรมึงออกเนี่ยว่าสำคัญนะจังพลัดประตูยืนในกราบปฏินั่งยืนมือคืนการดักนอมในปฏิเก็บเซ็งยืงอันนั้นแต่โซดอกขมายยืงนะยืงมันบัดจะดอลาช่างไงตรมต่อไทยอย่างมือเธอยืงแจงปีขมายยืงจวนได้ไทยเพลียมตาพลายไอเดียบางวันพลายครุบตึงอ๋อเห็นนะกีไทยเนี่ยขมายยืงพ้องยืงบัดยืงมาดอลาอเมริกาปรุงยืงมาดอลาอเมริกาเป็นสมารูมจืงอเมริกาหุ่นแซนรอไงเนี่ยกล่อมบาดจืงอเมริกานะกล่อมอองทลีประบาดที่นั่นจังเป็นเหมือนบานสมาក្លងធូលីប្រះបាទរបស់អាមេរិកទេហ៊ុនសែនដឹកនាំ40ឆ្នាំជាងរាល់ថ្ងៃនេះយើងមើលតែថៃចិត្តយើងហើយយើងមើលទៅតើរវាងប្រទេសថៃនិងកម្ពុជាយើងមើលគ្រាន់តែយើងជន់ដីថៃភ្លាមសួរតែផ្លែកស្អីទេបងប្អូនទីមួយដែលខ្ញុំចាប់អារម្មណ៍គឺផ្លូវខ្នល់របស់គេចូលមកភ្លាមផ្លូវខ្នល់គេសិតតែស៊ូគ្រប់កន្លែងហើយផ្លែកមួយទៀតណាផ្លែកការ៉ូស៊ីរបស់ប្រជាពលរដ្ឋថៃឲ្យយើងផ្លែកបងប្អូនតុងឆេងបាទតុងឆាងឃើញណាផ្លែកមិនរត់ម៉ូតូដប់យើងមើលតែរត់ម៉ូតូដប់ទៅតើនៅទឹកដីយើងពេលឡានយើងឈប់ទៅដល់ឃើញរត់ប្រជែងគ្នាគាត់ណាឃើញប៉ណ្ណឹងគេឃើញដឹក
การดักนอมสกมายอย่างมาจังรถประเจนจะดาวมวยให้ยืมมาดาวไทยสู้ระเกียมได้รถตามเตียงมวยยืมยืมได้อัดมีนได้บ้างไหมที่อัดได้ขยมในไทยบุญชนะมีเชียงอัดได้จังไปไหมแต่ขมายยืมกรอนแต่จบปีลานเตียงจองให้อาเนี่ยเนี่ยจีลานให้แต่จีมวยเตียงจะดาวคนเดียวคลาดดอกบัตรไอวันติดยืมมือแต่จังยืมดังตาขมายอย่างมาจังให้มูลที่ได้ชมเจ้ารอมได้คือเปียปอนพลื้ดใดหอยยังจวนใดไทยเพลียมพลื้กับสู้อเมียนหอยนะแต่ยังจวนใดขมายพลัดหอยใดตรุบตัวใบกับสู้ก็ได้กับหอยได้ไอ้เจ้ามาหอยหอยใดมาปีกาดักนอมระหว่างยืมมาปีคาตารัฐทาบิบาลนึงอัดเมียนกึศกูปีสกตโปรดอัดเมียนกึกูปีจีบเพียบโปรดอัดเมียนกึกูปีปัญหาปะปอลดาวโปรดใส่เกี่ยอัดขวาเลยแค่นี้แต่ไทยอัดได้ระมังโปรดไทยในจิตยืนนึงกีกาปีปีจีบโปรดกี่นะโปรดกีเมียนปัญหารถท่าปีบาลกีตึตามดานตึรอย่อจัดตุกดักแล้วยังเมื่อกรันแต่ปัญหาในรูมพนมโกนสักผมมวยเนี่ยได้โจตะเลงมุนพลีงนะมุนพลีงก็โจตะเลงบานปัตย์บ่อัดพลีงที่ก็เจงมาเป็นบานดอกพลีงตัวตึกโฮปิงกอดเสียในขนมรูมพนมกอดตัวเยอะกอดจำนายคาตาลุยจำนายกะตัวโยโกนสักหนึ่งบานม้าวนะคืนเวทีนี้นะไอ้ต่อสู้ไอ้กาเปียปูรอดกันนะคือเนี่ยบางคนแต่ขมายยืงกรมทาลายจอบขนงรูงพนมหนึ่งปลมใบเนี่ยจังมรอยเนี่ยที่ก็คนสายนัดขวาเลยบอลนั่งงอบตัวออกทีนึงนะอัดขวาเต้จังมีในทากีอัดยกจุดตกดับปีปัญหาปูรอดขมายยืงตีให้ปูรอดขมายยืงแต่ดังครูนกรมจำแต่คลาจำแต่ให้อายโยตพอลเลยบ่ยืงทั่วจังบองโอนจนจิตขมายปัญหาให้บ่ปัญหาให้เลยสุแซมบ่ให้บองโอนกัดมือเถอะประเทศในเลือดพิภพโลกเกอเอาต่ำไล่มนุษย์จิตนั่นนะปวดรักเกนั่นนะสมัยแต่เนี่ยอามริกได้มันแมนจะโปรดอเมริกาได้ตายบ่มาจวนตึกได้อเมริกาใช้กีกาปีนะกาปีโดยปุกยมตมเมาจีจวนเพคลูนั่นนะมาดาตึกได้อเมริกเพลียมกีอ้อยดำไล่กีกาปีพอลประโยชน์กาปีโดยตึกได้ระบคลูนเยอะนะคือเนี่ยมาเยอะตอนเมียนไอ้กีช่วยเยอะอ้อยอาหาช่วยเยอะไถ่เตะใช่ใช่ที่สกปรกเปียปอนนั่นสกปรกสำคัญอะไรบ้างก็ช่วยถึงอ๋อ5ประจำทั้งไงจำคายกับบาลอยอ้อยสับอย่างนี้นะพอปนจุดเจ็ดขึ้นมาในท้ายบ้านกีท้าเกอเอาดอมไล่มนุกเกอเอาดอมไล่เจียดซะเกอเอาดอมไล่ผู้รอดเกอเห็นไหมให้ยังมือในตึกใดอ่ะมริกเจียดซะช้านะบางคนเชียงมารอยเจียดซะให้ไอ้กี่รู้ในขนมดับโบลชะรอดอ่ะมริกแต่มวยบานรอบรอยเจียดซะบางคนก็เมื่อได้ให้ยืงกรอนแต่ขมายขึ้นยืงซะคนใส่นะอัดบ่มราขมายติดขึ้นอัดบ่มราขมายติดให้เกออ่ะมริกนี่ซะเซิงขึ้นซะปันไตกรอนแต่มอจวนดับโบลในตึกใดชะรอดอ่ะมริกกีกาเปียเพลียมกาเปียพอลประโยชน์กาเปียมนุสิจิตคือเนี่ยให้ไอ้อัดตีปวดขมายจังเวทนายังไม่ก็คนแซนอัดขวาเลยแต่เบื่อยุ่นเมียนปัญหาคนแซนพอลเพลียมมาชื่อกระบาลเพลียมย่อจัดตกดาแพลดคือเนี่ยก็เปลืองไงนะสมัยแต่ยุ่นตมเมาอัดเมียนไอ้กระซ่ากรมคนแซนถอยไอ้กระซ่าอ๋อคือเนี่ยให้ปูรอดขมายในต
จี๊ยมจัดตึกมาจัดได้เนี่ยคลาสมาดอไปเนี่ยอัดมีตัดสิ่งนั้นบ้านประจำครูนั่นนะให้เนี่ยคลาสมาดอไปเนี่ยอัดตอนเมียนเตะจมรกจุกหอยบานสู้เลยมันตรำบันนั่งเนี่ยคลาสอัดเมียนได้ขับสอบครูไอ้พ่อเจี๊ยบปวดรักมาเนี่ยจังบองปนยืนยืนกะเลยมายืนชี้จับทีชี้จับทีอะไรเนี่ยยืนอันเชียงอันเชียงสัตชายรบวะเนี่ยทมเนี่ยปวดรักขมายนั่งอันเชียงสัตชายนี่แค่นั้นก็จับมันอุดะกุกปีกาปีชายให้สัวขมายยังไงให้เลยนึงก่อนเรื่องชายประเทศสเปนเนาะยุโรปไตรเนาะก็จุยดอสไรแต่ขมายจบกุกอายุติท้ออับถวยเขาซะจับดักกุกอาจมีอักษรใช่ไหมนี่ใช่ได้ปัญหาไงนั่งกรงมนแสนทัวบาปุยงไงกร้อยทัวบาปองโอนเซ็งเซ็งติดให้ไงกร้อยที่คนแสนก็ลองกรงปัญหาได้ให้ระบบรายกาบองโอนอัดได้อ้อยดำไล่มนุษย์ที่ส่งใบแต่เคลียร์เกย์กระดาษจีจวนเคลียร์เกย์นะเกมอ้อยดำไล่พ่อนเมียนออกกานเมียนกำลังรอสีเธอกาจะมือเกบานดอกเปอ้อหลิงคือส่งให้คณะบาปชวนนะบองโอนจามือละงอบหายตัวน่ะเองบนสะปนากระดอยอัดได้เมียนละใบอะไรยังมือฮกลองดีงอบบัดเชิงอ่ะเมียนโปรตนามเล็กเต้ดอยซาอำเภอเปรย์ใส่ในปุกกรมออกแต่งนู้อำเภอประสัยระบบคณะปัจจุบันได้เพื่อไอ้ปวรนั้นชื่อจับเห็นไหมงอบมันไตรบะคณะปัจจุบันนนแสนเปลี่ยนทอมทอมมาเลยอัดไม่เป็นนักวาลปวรอัดจับพร้อมฝนใต้บ่อเนี่ยไปเจียบไตกรมทาลายสะทอมส่งไปแต่เนี่ยกรมเตอก็ไปพบโลกเกดังเกนี่ยิ่งได้ป่ะให้สอกสายปิ้งไปพบโลกมันตรำบนน้องได้ปวดรัดจุยสับสายอ่อยติดตายกระมุนสารสังเกตเห็นไหมนะงอบเชียร์จันโตกันมันคางรถนาคือคางลอยกานะเชียร์จันโตนั่งมองบนถั่วละอะไรดักเกาอุ่นใส่กันนะสายสลายบอกกี่ให้งอบเต้าปูกรมหน้าปากเชื่อนอัดเมียนได้ปีหน้าโยชิตุดักอัดเกออัดจับรอมเลยงอบโดยสัตว์แข็งมาบนเลยนะยืนกระเลงมาบนจังให้บ่อนเนี้ยจีรับไตอ่ะปัญหามวยมวยป้าเลยว่ะป้าเลยพบลูกใบสกสายกรุบกลายหนึ่งอ๋อตรงบนนั้นมันได้ถึงกลมหกกรุบขี้แต่กรมหุ่นสายมาบนมือเลยอัดได้คืนงอบบาดบาดเลยจับไปเคยนะงูนยาอะไรนั่นเคยนะอนุประเทศสเปียนั่นเคยบ้าเคียงนั่นเคยนะจังมีในท่าปูรอดมาอ้อยดำไล่เนี่ยสนาหาเจ็ดเนี่ยประเจี๊ยตับไตเนี่ยกาปียุติถัวเนี่ยกาปีสมบัติทองเจ็ดมันตรำแต่ปูรอดมาอ้อยดำไล่ได้ปีพบโลกก็อ้อยดำไล่โดยเรื่องปฏิทานอย่างเคยนะให้เนี่ยสนาจิตสลับแต่งอ๋อเนื้อตะเมียนบนกรรมปฏิละหดโดยแกมไหลจังบนกรรมไหลชดปฏิบนชดปฏิได้เคยนะเชียร์เคยนะเอาจากดาวเปลี่ยนแล้วก็ปวดรัดโจรมเพื่อกรรมปฏิหนึ่งแต่กรมกระนั้นปะจะชวนหุ่นสายนะงอบเตยกลายเป็นปปนโกนถูกบนขมีนานาเจอปนน้อยเด้จังเวียมีในท่าปูรัดอยู่ฉบับนะบางคนปูรัดจำฉบับนะมันจังกรมหุ่นแสนเป็นกาปลุยปรามัยขณะปะจีจวนก็รังกูรังเกือได้ป่ะปลุกปัญหาเศรษฐกิจปัญหาจะเปะลอยตันีเกี่ยมเหม็นจะเปะแต่เนี่ยปะประชังนะแม่นจะเปียแต่ปวดรอดสามัญนะกรมคณะปราบจีจวนนั่นก็จะเปียได้
บ่าสร้างล้างไทรแมนล้างตาปะประชางนะคือตู้เตอร์ให้ปัญหาเศรษฐกิจรองครัวแมนรองครัวบัดบังได้ทีเหมือนบัดบังแต่ปะประชางนะขณะปะประชวนนั่งความตรงขณะปะประชวนดักสลักขณะปะประชวนมุกเตียนั่งตรึกได้กี่โยกี่เลือกสลักได้จริงได้กี่โยเนี่ยยมแมนแต่การสลักนั่งเตยยมโยตัดได้นั่งเตยกี่เลือกจริงให้ร้องกรนนะนี่ไอ้ที่ความตรอเกให้กิโยได้ทลีให้เนื้อแต่เอาอันกบาลตะกาเปียกี่ทีนะชาวบ้านคือคืนกรมคละมวยจำนวนโต้เจ้าบางคนชอบกุกแดกเมียนกับเฮาให้ใจหนูเว้นแต่ซาดอกเพียบแต่โจลจะมวยเกี่ยทีฮันนั่งสัวกันแต่งวนที่ตรงนั้นอับเอาอันมาปลาให้เนื้อตัวเราอะไรเลี้ยวมุ่งทิศการตาเลี้ยวมุ่งอัดน้ำลายจังอ๋อหลิงน้ำลายคลุนมาจังบอลบอลจมเจ็บมาขยมตัดใจเรื่องอยู่ได้ว่าไอ้สมบัติเชียร์ใส่มาเมียนบอลบอลคลาบไปเชียร์มันบานลื้อเทมาบานลื้อโดยสารเฟซบุ๊กชมพาเชียร์บัตรตีไทยมาเตะนะกรมเกย์บอมพลานอยู่ได้โปรยยังยัยจะไปคลาบองโอนคลาก็ดังแต่บองโอนคลานั้นก็ดังบองมาจึงบองโอนกึดมือเตอร์บ่ครูนยืงบ่ครูนยืงมันกาเปียครูนยืงบ่ครูนยืงเตะสู้ตาหน้าเนี่ยกาเปียยืงก้มตัวสังคมกันนะบ่พิจวนก้มตัวสังคมฮอนไซน์ปุ่มกรมโนบบอลมาขมายยังสลับติปุ่มกรมแต่งโนบิบอนาขมายยังละเลียดิวิมันบานกาเปียขมายยังติจังบองปอนคณะปะโยบายกับจังในบองปอนมือละคณะปะหน้าได้ได้ฮุนไซน์ฝึกตกบกมันนั่งมีในคณะปะนั่งให้ได้สนาเกียรติให้ปัดแนนโยบายจังแนนโยบายหน้าได้ฮุนไซน์ฝึกตกบกมันนั่งครั้งคือหนึ่งให้แนนสนาเกียรติปัดประกอบเนี่ยสลายเกียร์สลายตักได้ปัดประกอบยังมือโดยคนแซนทัวตกบกในโลกประเทศสันตะจบกุกเชียงมรอยชะน้ำจอดลูกประเทศกระบอดเจียดจอดลูกประเทศกัดตึกใดอยู่นี่นะนี่ไฮเชี่ยเนี่ยสนาเจียดปิดประกอบไฮได้คนแซนจอดปุ่นคนแซนเชี่ยวมนุษย์กระได้จังจอดเนี่ยล่อได้จอดเนี่ยล่อคนแซนเชี่ยวเหลือมุกได้เชี่ยวเหลือมุกดักเกย์เห็นไหมดอกเปรี้ยวเชี่ยวเหลือมุกดักเกย์เหมือนบานត្រូវគេណាត្រូវខ្លួនឯងវិញអូខេថាលោកធានកាត់ទឹកដី4ខែនឹងឲ្យទៅយូនឥឡូវខ្លួនឯងអ្នកកាត់ទឹកដីទាំងនោះឲ្យយូនអឺហ៊ុនសែនថាលោកប្រធាននឹងក្បត់ជាតិតាមពិតខ្លួនឯងជាអ្នកក្បត់ជាតិហ៊ុនសែនខ្លួនឯងណាក្បត់ជាតិហើយក្រុមគេខ្លះប្រភ្លឺថានៅក្នុងប្រទេសកម្ពុជាពូនឹងនិយាយលេងសើចថាដឹងហើយអ្នកដែលរស់ស៊ីឯស្អីលោកដីខ្ចោលលោកផ្ទះខ្ចោលនៅក្នុងប្រទេសកម្ពុជាដឹងហើយដឹងហើយពីណាសំនឹងស៊ីហូចិត្តអាមួយនឹងយកស្អីមកនិយាយថាអ្នកលោកដីខ្ចោលអ្នកបោកប្រាស់លុយពលរដ្ឋនៅក្នុងប្រទេសកម្ពុជាគឺសំនឹងស៊ីឥឡូវសួរឥឡូវបងប្អូនគិតមើលទៅគួរអស់សំណើចអត់នេះហើយជាអំពើដែលក្រុមហ៊ុនសែនបានលៀបបានជះពណ៌បានចោតប្រកាន់អ្នកស្នាចិត្តពិតប្រកបអញ្ចឹងរងគ្រោះខ្លួនឯងពលក្រុមហ៊ុនសែនព្រួយបារម្ភភ័យណាស់ខ្លាចនិយាយការពិតខ្លាចពលរដ្ឋងើបខ្លាចអ្វីដែលខ្លួនឯងប្រព្រឹត្តអាក្រក់កន្លងមកណាខំបិទបាំងខំការពារណាអញ្ចឹងផ្ដាំដល់ហ៊ុនសែនវិញអំពើអាក្រក់របស់ហ៊ុនសែនมันអាចការពារបានអមតៈទេជាអមតៈទេយូរនឹងឆាប់ពលរដ្ឋនឹងដឹងហើយអាយុនឹងឆាប់អ្នកក្បត់ជាតិនិងស្រឡាញ់ជាតិពលរដ្ឋដឹងហើយព្រោះបពឆាំងពុំដែលបានបំផ្លាញពលរដ្ឋពុំដែលបានកាត់ទឹកដីឲ្យបរទេសពុំដែលបានលក់រ៉ែភ្នំអីទេបាទទេក្រុមបពឆាំងធ្វើនយោបាយដោយការរដ្ឋវិការផ្ទាល់ខ្លួនកម្លាំងញើសឈាមខ្លួនឯងហើយធ្វើដោយសារស្រឡាញ់ជាតិបាទអត់ស្រឡាញ់លុយអត់ស្រឡាញ់អំណាចទេបាទគឺស្រឡាញ់ជាតិខ្លាចបាត់បង់ទឹកដីបានចូលរួម
ช่วยสังคมอ่านโจรมชวนโยบายนั่งช่วยกาเปียพอประยาวเชียดกาเปียตึกใดกาเปียปูรอดกาเปียยุติทอไอปูรอดกาเปียละทิเกียตายอมียนสดใสเพียบจังบานกรมปะประชังนั่งแจ้แต่ปูรอดกอมตรอแจ้แต่ปูรอดสลายดอยซานจังดอยซาตุ่งเวอร์ละอได้สมอตรองเชียดได้ผมรายเชียร์ปัดประกาศสลายโปรตปัดประกาศในให้บานโปรตเนื้อแต่เมียนเบ็ดโดนเนื้อแต่กาเปียนเนะประจิรับไตมาฉันมองคนจุดเจ็ดขมายคนแสนอุทาโปรตความตรอกีดอกผมเปลี่ยนเนะความตรอกีถึงอ๋อรอไงนะคนแสนกรมคนแสนหน้าปราบจะชนนั่นนะปัตย์ไตปราบเป็นแต่บ่าวปรักกรมตรอดอมหลังสู่ตาคลายไอ้ซ้อมหนังสีคลายไอ้ปะประชังบาคอมีนกาบอชนาตรมเตรยุติทวัตออยมีนเกอจะบอไอ้เกรียดมุยคืออังกาสาบชีจิตออยไอ้เกรียดมุยให้บอกตั้งบอกบอกคนแสนปรักสลายแม้นคนแสนชิเนียตั้งใต้ขึ้นชื่อทาคนแสนใจเอาไว้คือก่อหอเต็มอ่ะถ้าปรสลายก็ดับผมเปลี่ยนเนี่ยนะมีในทางโซนในบางคนโซนในขมิ้นเนี่ยนาตัวสลายปุจนประกาศดิขมิ้นปูรสนาตัวสลายปุกระตุจนได้ปะขมิ้นปูรสนาตัวสลายเจ้าได้บางคนขมิ้นปูรสนาตัวสลายปุกรมลุกกลืนเงียนบ่มพลายนาคตคนใจอัดสลายได้ปะจังหุ่นแสนเบาปูรสหุ่นแสนนี่เย่อามันปิดหุ่นแซนนี่เย่เจ้าแต่นี่เย่ต่างอัดเมียนกาปิดเตปะบอกสั้นเจ้าหุ่นแซนเมียนเนี่ยกอมตรอแม่นะหุ่นแซนอัดคลายอัดคลายบ้าชนะดิปั่นแต่อาการนี่เย่บอกว่าคือกระหอกดิบ้าอกรวดดิทาเกย์กอมตรอตามปิดอัดเมียนเนี่ยกอมตรอดิจังบอกบนจนจิตมาไงนี่ได้ว่าไปเรียกว่าจ้านะบาสมแบบจิตใจสมคันเตยไปตัวมันบานอ่านกับมันบองโอนมาสมบรรจบปนังลอยซาเปรียบเรียพ่อว่าจังบองโอนจุ่มจิกมาเนี่ยตามดานมนต์หนึ่งกล่าวสมมาไปตัวว่าเนี่ยตุ่มโจกล่าวไอ้บ่าเพราะลอยซาเปรียบเรียไอซึ่งคำท้าบองโอนตามนั้นการไล่รบกยมกล่าวกล่าวติดปุ๊บยื่นทั่วดำไปไปย่อยรวมหนึ่งออกเนี่ยบ้างปุ๊บเอาไว้ก็ได้บองโอนจุนลมเจ็ดขมายบ่ายื่นเหมือนคำปรังเตะอัดบานที่บองโอนปุ๊บยื่นดังไงยื่นดังไงปฏิกรรมปัจจัยนานาก็ดังได้ผิดพบโลกก็เกิดดังได้ไอ้คนแซนคำและบังไม่ก็และบังเหมือนเจ็ดได้ป่ะยังมือตัดเตะจ่อก็จังได้ให้เรื่องไอ้แต่ไปพบโลกเหมือนสกอลอังเกอร์วัดอังเกอร์วัดก่อนตะกี้ไว้ท่าอังเกอร์วัดแคมโบเดียเตอร์ไปโหลดใจไงมันโหลดใจไงให้อังเกอร์วัดเชียร์ไปเตะกับพรพบโลกที่จังเกิดดั่งลำคอเนื้อเนื้อองคาสับเจียเจียตระไรยูนิสโก้นะคือด่านหนึ่งหายเรื่องไอ้ได้ไปพบโลกมันก็อะไรยืมมันไปแต่คำโฆษณาไอ้ที่คือก้อนแต่ไว้ตั้งดังท่ากัมพูชาอย่างมาใช่คือก้อนแต่จังแต่เลยนะคือเซิร์ฟมือขนมประเทศนั่งไงบอกผมเซิร์ฟมือปอดมีนเซ็งๆไงคือจังแต่เลยประเทศนั่งเราหมดสมัยนี้ฮะมันแมนสมัยมุนบอกปานนะสมัยนี้สมัยใครท่ากัมพูชาในขนมบาดได้ไปพบโลกนะฉันนั่งเลือกประเทศกับนั่งเลือกพบโลกประเทศน้าก็นั่งขนมบาดได้หรอปะปูรอดขมายดอลปูรอดเซนเซนนะมาคือไหวเต้คือเคยเนี่ยยังจังแต่เล่นประเทศน้ายังไหวมือประเทศนั่งเต้ดังเคยเนี่ยมาให้ดังกาดังนอมหรอปะประเทศนั่งไงเคยนะโดยคือจังแต่ขมายคือไหวมือเซอร์กูเกิลมือตาแคมโบเดียเต้คือบางมือตาอย่างมาจ้ะคือตะคือขมิ้นเนี่ยนาเตอร์เต๋บ่าลูกคนสายรองไงนักนอนสายสับชะน้ำนั่งปรับปรุงอำเภออาใบมุกเซ็งเซ็งอ่ะแล้วหลับใบคางจังจำอุกระจวนหลับใบจับจมรดเตียลอยจับจมรด
ปูรักเกปิเซกเรียงตะบงได้กอดรุ่ยเตอร์มวยกอดบานเลือกหลังฉันคือเชียสามวยปราบดอลปูรักพบโลกอะท่ามันอายเตอร์เลงประเทศกัมพูชาบานตีมันอายเตอร์วินิยุกต้นในประเทศกัมพูชาบานตีประเทศเชียประเทศปูเป็นจะได้สายชวนเปลี่ยนชวนอุกระจับมนุษย์บ่มแข้งมนุษย์เอาเราลอยเราเกะเอาเนี่ยตามออนไลน์ออนไลน์เนี่ยตามประปอนออนไลน์เนี่ยนะคือเนี่ยจังวิเคราะห์มูลนั้นวิสัยบัตรให้ให้กีตาร์เล่ยังไม่กีมันย่อชีวิตกีตาร์อัดไปยาวจังเทพบางคนให้กีมันย่อลอยกีตาร์ตั้งในวินิยุกตุนปุ่ยชาวกระตุ้นจวนนั่งเทพกีอัดเตอร์ดิจังมันกาพี่เนี่ยเอาไปพบโลกให้แต่ลื้อปอนเมียนจังให้เทพเซ็งก็โดนคือเนี่ยนะเกมเตอร์ดิบเดี๋ยวตังคนแซนดูไรจังคนแซนยัยจองจึงมุนท้าปฏิกรรมเชี่ยรู้เงือพอดปีเพียบไกลกรอคลายแต่จีน่ะเมียนมีในกิเลนจังอ่ะนุกปูปนเอาตีได้เฮ้ยนะหายขมิ้นเนี่ยแต่รอซีในขนมปฏิกรรมเชี่ยพ่อตัวใบจูเลกไอแต่รอซีที่ก่อเติมมันรู้ได้บางคนเนี่ยวินิยมต้นข้อปีเนี่ยโยบายมาข้อตรองไหมกิโรดักต้นเตอร์ดำไม่จำหนังกิโรซีลอยนะกิโรซีเตอร์ดำไม่จำหนังพอลบอกกี่เป็นแต่เนี่ยโยบายอัตติบางคนทั่วไม่เอาเกียรตินั่งรงเรืองทั่วไม่เอาเมียนยุติทอนั่งทั่วไม่เอาขมายนั่งมันรู้เอาไปเชียร์บรอดนั่งรู้เมียนสังคมนะฉะนั้นโยบายกิทั่วดำไม่ไปย่อยรวมไปย่อยเกียรติแต่เนี่ยวินิยกเกทเวดำไปลอยกะบักเกจำนั่งบักเกตเตอร์มันจำนั่งเกตเตอร์ตัวไอเตอร์ขาดเกตเตอร์รอซีเด้ให้ประเทศนามุยก็ได้บ่าวขมิ้นอ่านกรุปวนเต้กรมสังคมทักเกตเตอร์รอซีอัตเตอร์อัตบานจำนั่งที่บอกว่าอัตเมียนจำนั่งใช่ตัวดับบักเกประเทศเกนั่งเนี่ยเมียนมอนั่งเกโรให้ฉบับบักเกตั้งรังบักล้อเต้านั่งเกโรบานปัตย์สำหรับประเทศได้ไกลกรอประเทศได้ตัวนักซอยประเทศได้ปูปิงจะได้อายุติทอนะฮะแล้ววิมีนปีอุกระติจวนโรคซีพลึงเงินขนมประเทศกัมพูชาเจียจุ่มโรคระบาดกระติจวนเจียฐานโซ่ระบาดกระติจวนประเทศกัมพูชาเราไงดักงอมได้คนซ้ายนะที่มุ่ยที่ไปอาปัญหายุติทอนะปปอนยุติทอนะสู้ท่าบาขมิ้นยุติทอเต้สู้ท่าทั่วไอ้กาดของประเทศกัมพูชีเกจังจับเกอามินเข้าเตอร์วินโยกต้นดักลอยรอปอนเลียนเตอร์ดาวเกจับจาวไปเขาได้เกโยลอยอ๋อขมิ้นเลยจังอายยุติทอวัดให้จังอายยุติทอจังให้เหมือนน้อมปักปอลดาวดักน้อมไอ้เซนติดบาขมิ้นยุติทอให้สู้ท่าเตอร์ทั่วไอ้กาดบาขมิ้นยุติทอให้นั่นไอ้ก้มในเย้สันในเพียบสันติเพียบไม่บอกบอกหยุดติดทอขมิ้นผ่อนสันติเพียบแต่มันลื้อกับเพลิงแม่นปันใต้ขนมไปโดนปะเชียบปวดก็ได้กับกุ๊กบอกกรมุนแซนเก็บสังกัดกระบายยางปัญหาจะใส่อดัสลายเลยทีนี้ปัญหาเรื่องเงียนปัญหาเรื่องออกหนาเบาลอยปวดเรื่องออกหนาโลดได้จ่อทีนี้อดมีดัสลายเตะกับจ่อหรืออ่ะให้ทั่วมาให้เรื่องออกงาสำหรับปุ่นเนรอซีวินิยกเซ็งๆให้เลยนึกเราตอนนักกรรมสารรำริกลีหยงผัดมวยจงกราวนึกลางสังแงคนใส่นะห้าไปได้บางคนให้มวยตีบางคนเรื่องจันดักกองตอบเนินสมรเรียมนะเคยนะจันก็ยังจูนโจรอดไงอะไรนึกกี่นอมตอบไปโจรยุทธศาสตร์กี่ปลาซ้อมมันหยุดเฮ้ยนะให้ยูนอานามอนไตรเก่านั่นคือซ้อมหยุดได้ยูนนอมตอบโจลมาตรงตึกใดขมายนั่นคือนะคือคนใส่นัดเมียนยัยไอ้เจ้ให้ไพ่นะหรือปัวรันยัยหรือซีเอลวีปัวรันยัยไปเรื่องกองตอบจันทลายยอมหมดเมื่อกี้ปันใต้สารรองมันดังไงดังถึงอ้อทางปัญหาอ้อทางไหนฉันคนใส่กรุบจงจอยบางคนกรุบรูปเพียบถึงอ้อเพื่อไอ้ก็คิดดังเลยปัญไตกรอนะระบบประกาศชวนประกาศจราจรน้ำได้เวียดดูติดๆนะ
วดูแกรงเลยปั่นไตเป็นนตะดูเลยบอกผมจนเจียนทำไมเวียนนู่ลำบากโพรอดยังไปรถตามนะรถตามแบบเกมีนตรอบไม่ได้เกมีนไอ้แต่ยังบานหมดไงสำหรับหมดไงมันปั่นดังเต้ไทม์แต่จมเปะลอยตันีกี้ที่มันไทม์ปั่นดังเต้เตอร์บัดบองได้ทีที่ว่ายังรู้หมดไงสำหรับหมดไงก็จมเปะตันีกี้อันนั้นมันก็ว่าเลยให้ไปยังรู้มีนได้จมรอกตรมตรบายเยอะๆขวาเลยปันตาเลยไปอ่ะได้จมรกไปออกทิศจมแปะลอยตะเนียกี้อันมีในซองทิศลอยซาจันเบากรมออกหนาลอยซาจันเบาปุกกรมเรือซีวีนิยกตนสีใดปูรอดนั่งยังเรื่องกรุชราณนะบางคนจังครองประเทศกัมพูชียังเรื่องชราณนะบางคนเตยแต่เนี่ยระลึกคนไอ้มาเนี่ยระลึกกรมจำดอกไปปัญหาสำใส่ใส่มุนนำปัญหาอ๋อฉลาดได้หุ่นแซนหุ่นแซนใส่เยียอุดมุนนะท่าในกัมพูชาหนึ่งรุ่ยพอดปีเพียบไกลกรอแล้วรุ่ยพอดไหมเกิดกัดอันกรุปวนกันเลยเอาจีเอพีกันเลยเอาจังกันเยียมุนนะทับเตะรุ่ยไกลกรอตามปัดเกิดกัดอันนั้นไว้แต่กรอละแฮมหามาได้จังรุ่ยปีไกลกรอแต่กรอละแฮมโอเคนะรุ่ยปีไกลกรอเลยเงินสมเตียนอะไรแต่กุยมาจูโอเคนะคอมเตียนกรุบกรอบหอตั้งมาอยู่จังห้าในเพย์บางปอนจังออกคนจานบางปอนจุ่มจิตขมาทั้งไงนี่สมองคนมันบางปอนตามดานกาลายบางขยมไม่จุยแซ่จุยกับมันจุยลายบันจานได้ว่าออกคนจานให้คำทาจูบเนี่ยในทั้งไงกร้อยให้สมคันเตยไปโตดอยมันบานอ่านกับมันบางปอนสมคันเตยไปโตเวียนกาจุดจุดเปี่ยสมได้ตรังนามันก็ไปสมบางปอนจุ่มจิตขมาขันไตไปตัวให้นึงส่งตานตานกาลายบอกชมมันต่อติดสังคมตาบอกจูบขเนียบองโอนไปคราวที่บาทส่งออกคนส่งจำเรียบเรียบ่าแต่มนุษย์จำเรียบเรียบส่งจุนเปอร์บองโอนจุบจิกไม้ดังขนมกระปุกเต้ใส่เนี่ยตามตานกาลายกาแซ่บอกชมจูบปุตเปอร์แต่บุญปากาคือยุบวันละสกัดไปแล้วนึงประเดี๋ยวไปเนี่ยก็ไปคลิงเล่นละบาทส่งออกคนส่งจำเรียบเรียบ่า